나 왼쪽이 안 돼. 헐, 너무 예뻐. 야, 이거 비안 말리겠고 이거 하나. 그렇지. 언니. 그치. 보이시는 게 대류 현상인데요. 이제 원액이랑 질소가 분리되는 과정을 저희 서징이라고 하고 있어요. 서징이 끝나면 질소가 위에 크리미 헤드를 만들어서 드실 때 더 부드럽게 드실 수 있도록 하고 있거든요. 한 30초 정도 기다렸다 드시는 걸 추천드리고 있습니다. 감사합니다. 어디 올라가는 거예요? 뭐 먹지? 오랜만이다. 팥빙수 같이 먹으면 귀여워봐요. 뒷자리에서. 잘생겼어. 아니 양초봐. 이라도 보여야 된다는 생각에 우와. 짱 좋은데? 헐. 젤리인 줄? 귀엽지? 뭐 진짜 귀엽다. 심지까지 있어. 끝까지. 그럼 잘했지. 이것도 꺼내줘. 진짜 신기하다. 아이고. 향기 좋다. 더운 향이네 이거. 시원한 향이거든. 이거 더워. 그거 시원해.
귀엽다. 오셔서 이제 힘들지 이렇게 계속 옆에 계셔주셨어요. 또 미리 오셔서.
생일 수박인가? 원래 이런가? 이게 아들 생일 선물이라고? 설명 드릴 거예요. 치킨 라이스용 치킨 스킨 2개 다 1위. 델리셔스 스포이트. 오케이. 네. 바로 드세요. 네. 다리 먹니? 아 언니 다리 나 날개 지금 저 혼자 커피 먹으러 온 거. 쓱 나와야 돼.